수탉 두 마리가 암탉 몇 마리를 두고 서로 싸우고 있었습니다. 한 수탉이 다른 수탉을 피해 도망쳤습니다. 도망친 수탉이 덤불 속으로 들어가 숨자 이긴 수탉은 높은 담 위로 올라가 큰 소리로 울었습니다. 그러자 곧바로 독수리가 내리덮쳐 이긴 수탉을 채워갔습니다. 잠시 후 숨어있던 수탉이 나와서 암탉들과 마음대로 짜집기를 했습니다. 수탉 두 마리와 독수리 오늘의 교훈입니다. 신은 거만한 자는 멀리하지만 미천한 자에게는 은총을 베풉니다.